హాయ్ ఫ్రెండ్స్, నేను మీ బాలకృష్ణ. మీరు చూస్తుంది బాలకృష్ణ టెక్ ఇన్ తెలుగు. ఫ్రెండ్స్, ఇవాళ వీడియోలో ఒక రింగ్ లైట్ ఒకటి, దానికి సంబంధించిన స్టాండ్ ఒకటి ఈరోజు అన్బాక్సింగ్ చేసి చూద్దాం. సో ఈ విడివిడిగా నేను పర్చేజ్ చేశానండి. జనరల్గా కాంబినేషన్లో అయితే మనకి అమెజాన్లో 1599కి అంటే 1600కి అవైలబుల్ ఉన్నాయండి. కాకపోతే అది వచ్చేసరికి 12 ఇంచెస్ అండ్ 25 వాట్స్ రింగ్ లైట్ వస్తుందండి. కాకపోతే నేను ఇది మీరు ఇక్కడ చూడొచ్చు, డిజిటెక్ మీరు చూడొచ్చు. ఇది DRL 14 అండి, 14 ఇంచెస్ అండి. ఇది 14 ఇంచెస్ అలాగే 36 వాట్స్ అండి. విడిగా తీసుకోవడం వల్ల ఏంటంటే మనకి ఈ రింగ్ సైజ్ కూడా ఒక 2 ఇంచెస్ పెరుగుతుంది. అది 1600 పడ్డది కదా, 12 ఇంచెస్ది. 12 ఇంచెస్ సేమ్ 6 ఫీట్ స్టాండ్ అండి, సేమ్ స్టాండే. అది 1599 పడ్డదండి, 1600 అంటే పడుతుంది. అది వచ్చేసరికి 25 వాట్స్ 12 ఇంచెస్ అండి. దానికంటే 36 వాట్ అయితే మనకి కొద్దిగా బాగానే ఉంటుంది కదా అని చెప్పేసి నేను విడివిడిగా స్టాండ్ విడిగా లైట్ విడిగా తీసుకోవడం జరిగింది. మీరు ఇక్కడ చూడొచ్చు 36 వాట్ అవుట్పుట్ మీరు చూడొచ్చు. అలాగే డ్యూయల్ కలర్ టెంపరేచర్ చూడండి, 3200 కెల్విన్స్ నుండి 5600 కెల్విన్స్ వరకు ఉంటుంది. ఇక్కడ DRL 14 అని మీరు చూడొచ్చు. దీంట్లో వచ్చే ఈ యాక్సెసరీస్ ఏంటంటే రింగ్ లైట్ అంటే మొత్తం కంటెంట్స్ మొత్తం 4 ఐటమ్స్ అని వాడు డిస్క్రిప్షన్లో వాడు రాస్తుండే కానీ ఏమేమి వస్తాయి ఇన్ బాక్స్ అని చెప్పేసి రాస్తుండే కానీ వాడు 4 అని రాశాడు కానీ మనకి 3 ఐటమ్స్ వస్తున్నాయండి. రింగ్ లైట్ ఒకటి వస్తుంది, అలాగే మొబైల్ హోల్డర్ ఒకటి వస్తుంది. దీనికి హాట్ షూ మౌంట్ అనే ఒకటి మనకి స్టాండ్కి దీనికి ఫిక్స్ చేసుకోవడానికి హాట్ షూ మౌంట్ ఒకటి 1/4 ఇంచ్ది అది ఒకటి వస్తుందండి. ఈ 3 వస్తున్నాయి. మనకి క్యారీ బ్యాగ్ అనేది రావట్లేదు, అది ఒకటి గుర్తుంచుకోండి. చూడండి, డిజిటెక్ స్టాండ్ కూడా డిజిటెక్ అనేది 6 ఫీట్. విడివిడిగా చేయడం వల్ల కూడాను నాకేం కాస్ట్ ఎక్కువ ఏం పడలేదండి. 1578 పడ్డది, అంటే 1600 కూడా నాకు పడలేదు. ఇది వచ్చేసరికి 900 పడ్డది, 899 రూపీస్. అది వచ్చేసరికి 679 రూపీస్ పడ్డదండి. రెండు కలిపి 1578 సంథింగ్ సేంజ్, అంటే 1600 బిలోనే అండి. సేమ్ కాస్ట్లోనే మనకి ఇది 14 ఇంచెస్ అండ్ 36 వాట్స్ అవుట్పుట్ వచ్చింది మనకి. దాంట్లో వచ్చేసరికి 12 ఇంచెస్ అంటే 25 వాట్స్ అనేది వస్తుంది. దానివల్ల ఇది బెటర్, మనకి రింగ్ సైజు కొద్దిగా పెద్దగా వస్తుంది, పవర్ అవుట్పుట్ కూడా కొద్దిగా ఎక్కువ వస్తుంది. 36 వాట్ కదా అని చెప్పేసి నేను విడివిడిగా చేయడం జరిగింది. సేమ్ కాస్ట్లో ఇది మనకి చిన్న చిన్న యూట్యూబర్స్కి అయితే ఇది చాలా బెటర్ అండి. మనకి ఎక్కువ పెట్టుబడి పెట్టాల్సిన అవసరం లేదు, మంచి ఇదైతే వస్తుంది. దీనికంటే డిజిటెక్లోనే ఇంకోటి అయితే ఉందండి, అది 18 ఇంచెస్ రింగ్ వస్తుంది, ఏసీడీసీతో వస్తుంది. ఇది ఓన్లీ ఏసీ, అది ఏసీడీసీతో వస్తుంది. బ్యాటరీస్తో కూడా అది చేయొచ్చు. 18 ఇంచెస్. అలాగే వాటేజ్ వచ్చేసరికి 55 వాట్, 55 ఆర్ 56 వాట్ అవుట్పుట్ అనేది వస్తుందండి. అది బాగానే ఉంది. బట్ అది కాకపోతే 3400 3500 ఉందండి, 3500 వరకు నియర్లీ ఉంది. సో మనకి కొంచెం లో బడ్జెట్లో వచ్చేయాలనుకున్న వాళ్ళకైతే అది కొంచెం ఎక్కువ అవుతుంది కాస్ట్. ప్లస్ దానికి స్టాండ్ కూడాను మరొక 700 వరకు పెట్టాల్సి వస్తుంది. అదే 3500 ప్లస్ అదే 700 రూపాయలు, 4200 పైన అలా పడుతుందండి. అది బడ్జెట్ కొద్దిగా ఎక్కువ అవుతుంది, 4000 పైన పడుతుంది. మనకి ఇది నియర్లీ 1600 లోపల ఇది వస్తుంది. చాలామంది 1000 నుండి 1500 లోపల ఏదైనా ఉంటే చూడండి అన్న టైప్లో అంటారు కదా. సో అలాంటి వాళ్ళకి 1000 రూపీస్ కాకుండా ఒక 1600 వరకు పెట్టుకుంటే మంచి సెటప్పే మనకు వస్తుందండి. చాలా బాగానే ఉంటుంది. డిజిటెక్ మంచి కంపెనీ. ఇది ఓపెన్ చేసి మీకు చూపిస్తా, దీని ఫీచర్స్ అన్ని మీరు చూడొచ్చు. సో అదొకటి బాక్స్. ఇదొకటి ఏంటంటే మీరు ఇంకోటి గుర్తుంచుకోవాల్సింది, మనకి వితౌట్ ప్యాకింగ్ ఇది వస్తుందండి. ఇక్కడ ఆఖరికి ఇక్కడ కూడా ప్లాస్టర్ వేయకుండా వాడు తీసుకొచ్చి అయితే మనకి డెలివరీ చేస్తున్నారు. ఇక్కడే బిల్ అన్ని వచ్చేస్తున్నాయి. నేను తీసుకొచ్చేటప్పుడు ఇదేంటి ఓపెన్ చేశారంటే లేదంటే ప్యాకింగ్ ఇలా వచ్చిందని చెప్పేసి వాళ్ళు చెప్పారు. కాకపోతే ఫస్ట్ టైం నేను ఆర్డర్ చేసేటప్పుడు ఆ క్యారీ బ్యాగ్ రాలేదండి. సో క్యారీ బ్యాగ్ రాక ఇది ఓపెన్లో ఉంది కదా, ఏమైనా ఎవరైనా తీసేసారేమో అని చెప్పేసి ఇది రీప్లేస్మెంట్ పెట్టాను. ఇంకొక ప్యాక్ వచ్చింది, దాంట్లో కూడా అలాగే వచ్చింది, దాంట్లో రాలేదు. సో అది రావట్లేదండి, మీకు ఇష్టమైతే ఉంచండి లేదంటే రిటర్న్ పెట్టేసేయండి అని చెప్పేసి అన్నారు. సరేలే క్యారీ బ్యాగ్ కోసం ఎందుకని చెప్పేసి ఆగిపోయాను. ఓకే, ఇదైతే వితౌట్ ప్యాకింగ్ వస్తుంది, ఇలాగే వస్తుంది, అది గుర్తుంచుకోండి. ఇది వచ్చేసరికి ప్యాకింగ్ వస్తుంది, దీనిపైన వేరేది వస్తుంది. మీరు ఇక్కడ చూడొచ్చు 6 ఫీట్ ఇది స్టాండ్ అయితే మీరు చూడొచ్చు. దాని ఫీచర్స్ ఇదిగోండి, ఇలా 3 సెక్షన్స్ ఇలా ఉంటాయని మీరు చూడొచ్చు. 1 2 3 సెక్షన్స్ ఉంటాయి. బాటమ్ ఇదంతా ఇది మెటల్ టైప్ అండి, మీరు చూడొచ్చు.
డిజిటెక్ మీరు చూడొచ్చు. దీనికైతే వేరే ప్యాకింగ్ మొత్తం వచ్చింది, నేను అది సించేసాను. ఇది ఇప్పుడు మొత్తం ఒక్కొక్కటి ఓపెన్ చేసి మీకు చూపిస్తాను. ఇది 6 feet ఉంది, దీని ఎలా ఉంది ఏంటి అనేది మొత్తం మీకు చూపిస్తాను. ఇదైతే సింగిల్ ఐటమ్ ఏనండి, మనకి ఇంకా ఏమీ ఉండదు. చూడండి ఈ విధంగా ఉంది. ఇది బాక్స్, ఇది పక్కన పడేస్తున్నాను. చూడండి ఇది మనకి ఈ విధంగా ఉంది. మనకి ఈ క్లిప్స్ కూడాను చాలా స్ట్రాంగ్గా ఉన్నాయండి, చాలా బాగానే ఉంది. ఈ థ్రెడ్డింగ్ కూడా దీనికి ఒక ఇది సేఫ్టీ లాంటిది ఇచ్చారు, థ్రెడ్డింగ్ పోకుండా. ఈ హాట్ షూ మౌంట్ అనేది దీని మీద ఫిక్స్ అవుతుందండి. అది ఫిక్స్ అయ్యి రింగ్ లైట్కి అయితే ఇది అవుతుంది. లేదంటే డైరెక్ట్ రింగ్ లైట్ దీనికి ఫిక్స్ చేసామంటే ఎటువైపు అడ్జస్ట్ చేయడానికి, తిప్పడానికి కానీ, రొటేట్ చేయడానికి కానీ, బెండ్ చేయడానికి కానీ ఉండదండి. 1/4 inch హాట్ షూ మౌంట్ దీని మీద ఫిక్స్ చేస్తే మనకు ఎటు కావాలంటే అటు 360 degree అయినా రొటేట్ చేయొచ్చు, ఇలా డౌన్ చేయొచ్చు, అప్ చేయొచ్చు, డౌన్ షాట్స్ అలాంటివన్నీ తీయొచ్చు అండి. దానికోసం ఎక్స్ట్రా అడాప్టర్ టైప్ 1/4 inch అడాప్టర్ టైప్ అడాప్టర్ అయినా అనొచ్చు, హాట్ షూ మౌంట్ అయినా అనొచ్చు అండి. సో అలాంటిది అయితే ఇచ్చారు. ఇది ఒక్కొక్కటి మీకు చూడండి ఓపెన్ చేసి, ఇదంతా స్టీలేనండి. చూడండి ఇక్కడ డిజిటెక్ మీరు చూడొచ్చు. ఇది వెయిట్ అయితే బాగానే ఉంది. ఇది మరి 6 feet ఉందా లేదా అనేది చూద్దాం, ఇది ఏంటనేది. ఇది ఓపెన్ చేసి మీకు చూపిస్తాను ఎంత ఉందో ఏంటనేది. ఇది ప్రస్తుతానికి అయితే ఇక్కడ పెడుతాను బాక్స్లో ఏముందనేది మీకు చూపిస్తాను. చూడండి ఇది ఇక్కడ ఉంది. మీకు బాక్స్లో కూడా ఏమేమి ఉన్నాయో చూపిస్తాను. నేనైతే ఆల్రెడీ ఓపెన్ చేసి చూసాను. దీనికి వేరే ప్యాకింగ్ అయితే ఏమీ రావట్లేదు. ఇదిగోండి ఈ టైప్ వస్తుంది, ఇంతకు మించి ఇందులో ఏం రావట్లేదు. ఇది ఓన్లీ బాక్స్ అనండి. ఈ బాక్స్ అనేది పక్కన పెట్టేస్తున్నాను. దీంట్లో ఏమొస్తాయో మీకు చూపిస్తాను. చూడండి ఒక రింగ్ లైట్ అనేది వచ్చింది. దీనికి USB టైప్ కేబుల్ వచ్చిందండి, పవర్ కేబుల్ కాకుండా USB టైప్ వచ్చింది. మన ఛార్జర్ తాలూకా అడాప్టర్కైనా పెట్టుకోవచ్చు, లేదంటే పవర్ బ్యాంక్స్కైనా పెట్టుకోవచ్చు. సో ఇది పక్కన పెడతాను. ఇంకా ఏమొచ్చాయో చూపిస్తాను చూడండి. చూడండి ఈ కవర్లో మనకి ఇంకేం లేదు, ఇది పక్కన పెట్టేస్తున్నాం. మనకు వచ్చేసరికి మొబైల్ హోల్డర్ ఒకటి వచ్చింది. సో ఇదండి హాట్ షూ మౌంట్ అని అంటాము దీన్ని, లేదా 1/4 అడాప్టర్ అని అంటాము. ఇది ఆ స్టాండ్కి అనేది టాప్లో చూడండి ఇక్కడ ఉంది కదా, దీనికి వస్తుంది. ఈ క్యాప్ అనేది ఓపెన్ చేసేస్తున్నా. చూడండి దీనికి థ్రెడ్డింగ్కి బిగించారు ఈ క్యాప్, ఆ థ్రెడ్డింగ్ డ్యామేజ్ అవ్వకుండా ఈ క్యాప్ అనేది పక్కన పెట్టేస్తున్నాను. దీనికి కూడా ఆ 1/4కి ఫిక్స్ అయ్యేటట్టు దీనికి థ్రెడ్డింగ్ ఇచ్చారండి. లేదంటే దీనికి డైరెక్ట్ మీకు చూపిస్తా చూడండి. మనకి రింగ్ లైట్కి కూడా మనకి ఇది వచ్చింది. ఇది డైరెక్ట్ ఇలా కూడా ఫిక్స్ చేయొచ్చండి. 1/4 దానికి ఇది ఫిక్స్ అవుతుంది, కానీ ఎటువైపు మనకి బెండ్ అవ్వదండి, స్ట్రైట్గా ఉండిపోయేది. అందుకని చెప్పేసి మనం అడ్జస్ట్ చేసుకోవాలనుకుంటే కనుక ఇది మనము ఫిక్స్ చేసుకుంటే చూడండి, ఇది ఇలా ఫిక్స్ చేసుకుంటే ఇది ఇప్పుడు మనకి ఇది క్లాంప్ ఇచ్చేసుకుంటే చూడండి, ఇది ఎటు కావాలంటే అటు మనం ఇలాగా ఇచ్చేసుకోవచ్చు. ఇది రొటేట్ కూడా చేసుకోవచ్చు. చూడండి ఈ విధంగా చేసుకోవచ్చు. అది ఇది టైట్ చేసుకోవచ్చు. ఇది ఈ విధంగా ఉపయోగపడుతుందండి. ఇవన్నీ కూడాను ఇలా మనం తీసి ఇలాగా వెళ్తుంటే ఇది స్టాండింగ్ చేసి మొత్తం ఎంత హైట్ వస్తుంది ఏంటి, 6 feet అన్నారు కదా, ఎంత హైట్ వస్తుంది అనేది కూడా మీకు చూపిస్తాను. రింగ్ లైట్ కూడా మీకు చూపిస్తాను. ఇదిగోండి ఇది డ్యూయల్ కలర్ టెంపరేచర్తో వస్తుంది. ఇది మనకి 14 inches అండి, 12 inches కంటే కొద్దిగా బెటర్ ఉంటుంది. ప్లస్ 36 watt ఉంది. మీరు ఇక్కడ కూడా చూడొచ్చు బటనింగ్ ఉంది. ఇదండి కలర్ టెంపరేచర్ మనం మార్చుకోవడానికి, లైటింగ్ ఈ ఇంటెన్సిటీ అనేది మనం తగ్గించడానికి పెంచడానికి కూడా బటన్స్ ఉన్నాయండి. అవన్నీ మీకు సెట్ చేసి మొత్తం మీకు చూపిస్తా అండి. ఈ విధంగా మనం ఫిక్స్ చేసుకోవచ్చు అండి, చూడొచ్చు. ఇది నేను స్టాండ్ చేసి మీకు చూపిస్తా అండి. ఇది ఇప్పుడు ఉంది కదా, ఇది ఓపెన్ చేస్తే మనకు అవసరమైతే ఇలా ముందు వైపు వస్తుందండి. చూడండి చూపిస్తాం. ఇలా ఈ విధంగా కూడా చేయొచ్చు. ఎక్కడికి కావాలంటే అక్కడికి మనం ఇలా చేయొచ్చు. దీనివల్ల మనకి అది ఉపయోగం ఉంది, అది ఒక ప్లస్ పాయింట్. ఇది లేకుండా డైరెక్ట్ కానీ ఈ అడాప్టర్ లేకుండా కానీ బిగిస్తే మనం ఇది అప్ అండ్ డౌన్ అయితే చేయలేము. సో ఇది ఒకసారి మీకు చూపిస్తాను, పవర్ పెట్టి చూపిస్తాను. చూడండి పవర్ బటన్ నేనైతే ఆన్ చేసి చూపిస్తాను. చూడండి పవర్ బటన్ అయితే ఆన్ అయింది.
చూడండి ఇది కలర్ టెంపరేచర్స్ మోడ్స్ చూడండి. ఇది ఒక కలర్ వస్తుంది, ఇది వైట్ వస్తుంది, ఇలా వామ్ కలర్, లైట్ వామ్ టైప్ వస్తుందండి. ఈ చూడండి ఇలాగా. సో దీన్ని ఇప్పుడు కలర్ ఇంక్రీజ్ డిక్రీజ్ లైటింగ్ చూడండి ఇలా ఇంక్రీజ్ అవుతుంది. ఇది లాస్ట్ అండి. ఇది ఇప్పుడు మైనస్ ఒకటి చేస్తే చూడండి కలర్ డల్ తగ్గుతుంది. సో ఇలా కలర్ ఎంత కావాలంటే అంత మనము ఆ లైటింగ్ అనేది అడ్జస్ట్ చేసుకోవచ్చు. మనకి తక్కువ బడ్జెట్లోనే ఇదైతే అవుతుందండి. ఎందుకంటే నియర్లీ మనకి 1600 రూపీస్ అండి. అప్కమింగ్ యూట్యూబర్స్కి ఎక్కువ బడ్జెట్ పెట్టకుండా ఇదైతే అవుతుంది. లేదు కొంచెం బడ్జెట్ పెట్టగలము పర్వాలేదు అనుకుంటే కనుక అది 18 ఇంచెస్ 55 వాట్స్ పవర్ అవుట్పుట్ ఉన్నది కానీ తీసుకుంటే అది ఏసీడీసీ పనిచేస్తుందండి. బ్యాక్ సైడ్ వచ్చేసరికి బ్యాటరీలతో రన్ చేసుకోవచ్చు. మనకి మర్చిపోయాను, ఇది మొబైల్కి ఇది ఫిక్స్ చేయడం చూడండి. ఇది ఇలా ఉంది కదా, దీన్ని ఈ విధంగా ఇచ్చేయచ్చు, పెడతా చూడండి ఈ విధంగా ఫిక్స్ చేయొచ్చు అండి. ఇది కూడా మనకి ఎటు కావాలంతట్టు మనకి ఈ విధంగా ఫ్లెక్సిబుల్గా బెండ్ చేసుకోవచ్చు, ఈ విధంగా ఇచ్చేసుకోవచ్చు. చాలా బాగుందండి. మనకు వచ్చేది మొబైల్ హోల్డర్ ఒకటి, రింగ్ ఒకటి, ఈ అడ్జస్టబుల్ 1/4 అడాప్టర్ ఒకటి అండి. ఇది సో హాట్ షూ మౌంటైన్ అంటారు. స్టాండ్ వచ్చేసరికి ఇది టోటల్ ఎంత హైట్ ఉందో ఏంటో మీకు ఇమేజ్ రూపంలో కానీ వీడియోలో కానీ మీకు చూపిస్తాను, మీరు చూడండి. చాలా బాగుందండి. లో బడ్జెట్ ఇది గుర్తుంచుకోండి. మనకి ఇది సూటబుల్ అవుతుందండి తక్కువ బడ్జెట్లో. సో అప్కమింగ్ యూట్యూబర్స్కి ఇది మంచి సూటబుల్ రింగ్ లైట్ అనే నేను సజెస్ట్ చేస్తానండి. ఇంకా 10 ఇంచెస్ బేసిక్గా వచ్చేసరికి 10 ఇంచెస్ ఉన్నాయి, 12 ఇంచెస్ ఉన్నాయి. 10 ఇంచ్ 12 ఇంచ్ కంటే ఇది 14 ఇంచెస్. మనకి సైజ్ కూడా మనకి కొద్దిగా పెద్దగా వస్తుంది. ప్లస్ 36 వాట్ వస్తుందండి. అది 25 వాట్ కంటే 36 వాట్ కొద్దిగా బెటర్ కదా. సేమ్ దీంట్లో కాస్ట్లో మనకి విడివిడిగా చేయటం వల్ల ఏంటంటే మనం సూట్ చేసుకోవచ్చు. లేదు కాంబినేషన్లో చేస్తే ఏంటంటే 12 ఇంచెస్ 25 వాట్స్ పవర్ అవుట్పుట్తో వచ్చేది వస్తుంది. అది మీరు చూసుకోండి. విడివిడిగా చేస్తే బెటర్. నేను అటు లింక్స్ కూడా డిస్క్రిప్షన్ ఇస్తాను, మీరు కావాలంటే చూడొచ్చు. ఇప్పుడు మీకు ఇది ఎంత హైట్ ఉంది ఏంటనేది మీకు చూపిస్తాను చూడండి. ఫ్రెండ్స్ ఇక్కడ చూడండి, స్టాండ్ అయితే 6 ఫీట్ హైట్ అన్నారు కానీ 6 ఫీట్ హైట్ లేదండి. నేను 5.8 ఉన్నానండి. 5.8కి స్టాండ్ నాకంటే ఇంకా తక్కువ ఉంది. దానికి రింగ్ లైట్ కనెక్ట్ చేసాక అది 6 ఫీట్ అబవ్ ఉంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.